कांडी रा डिस्को रो दादा चिल्लर कांडी रा डिस्को रो दादा डीजे ते पाटा डिस्को रो चिल्लर कांडी रा डिस्को रो डिस्को रो वाटा रो दादा डीजे ते पाटा హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా. ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, అలాగే షేర్ చేయండి. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో చూశారు కదా ఫ్రెండ్స్, ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో చూద్దాం. సో బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్ తీసుకోండి. 1 by 1 ఇలా ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఈ వీడియోకి చాలా ఫొటోస్ అవసరం ఉంటాయి. మొత్తం ఫొటోస్ డౌన్లోడ్ చేసుకొని రెడీగా పెట్టుకోండి ఫ్రెండ్స్. సో మీ ఫొటోస్ ఉంటే మీ ఫొటోస్ కూడా పెట్టవచ్చు. నేను అల్లు అర్జున్ సార్ ఫొటోస్ పెడుతున్నా. సో ఇలా 1 by 1 కంటిన్యూగా చివరి వరకు యాడ్ చేయండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి మీకు టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఇక్కడ 15 మిల్లీ సెకండ్ దగ్గర 3 ఫొటోస్ ఉంటాయి. 3 ఫొటోస్కి యాడ్ చేసుకోండి. 1, 2 అండ్ 3 ఫొటోస్కి ఏ ఎఫెక్ట్ పెట్టండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ట్యాప్ చేసి పేస్ట్ చేయండి. 1, 2, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. 1, 2, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. ఇలా కంటిన్యూగా లాస్ట్ వరకు 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, ఇలా లాస్ట్ వరకు చేయండి ఫ్రెండ్స్. కన్ఫ్యూజ్ కాకుండా సేమ్ ఎఫెక్ట్ని పెట్టండి. ఇలా 1 by 1 3 ఫొటోస్ వదిలేసి ఫస్ట్, 3 ఫొటోస్ వదిలేసి ఫస్ట్, ఇలా కంటిన్యూగా చివరి వరకు చేయండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకుందాం. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో ఫస్ట్, మళ్ళీ 1, 2, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఫస్ట్, 3 ఫొటోస్ వదిలేసి మళ్ళీ ఫస్ట్, ఇలా 3 ఫొటోస్ వదిలేసి ఫస్ట్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఫ్రెండ్. 3 ఫొటోస్ వదిలేసి ఫస్ట్, 3 ఫొటోస్ వదిలేసి ఫస్ట్, ఇలా కంటిన్యూగా చివరి వరకు చేయండి. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి. 2 ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. చిన్న సైజు 2 ఫొటోస్ ఉంటాయి. ఆ 2 ఫొటోస్కి యాడ్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్. ఇది కూడా 2 ఫొటోస్, చిన్న సైజ్ ఫొటోస్ ఎక్కడ ఉంటాయో ఓకే వాటికి మాత్రమే యాడ్ చేయండి. 2 ఫొటోస్ ఇలా రెండు ఫొటోస్ యాడ్ చేస్తే కంప్లీట్ అయిపోయి 2 ఫొటోస్ వదిలేసి 2 ఫొటోస్ వదిలేసి 2 ఫొటోస్కి పేస్ట్ చేయాలి.
అంతే ఫ్రెండ్స్. ఇలా 2 ఫొటోస్ వదిలేసి 2 ఫొటోస్ ఇలా కంటిన్యూ చివరి వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్ నేను చెప్పింది. సో ఫ్రెండ్స్, వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.